సోషల్ మీడియాలో ఓ రామచిలుక వీడియోకు నెటిజన్లు ఫిదా అయ్యారు. తన యజమానురాలు ప్రేమగా కోప్పడుతుంటే చిలకమ్మ కూడా అంతే ప్రేమగా సమాధానం చెబుతోంది. ఓ మహిళ తన ఇంట్లో చిలకను కుక్కను పెంచుకుంటోంది. ఆ మహిళ రోజు చిలకతో మాటలు చెప్తూ కాలక్షేపం చేస్తుంటుంది. ఆ యజమాని నువ్వు నా బిడ్డవి కాదు అని చిలకకు చెప్తే ఆ చిలుక నేను నీ బిడ్డనే అంటూ బుల్లి బుల్లి మాటలు పలుకుతోంది. నాకు ఎవరూ లేరు అని ఎంత చెప్పినా వినకుండా నేను నీ బిడ్డనే అని చిలకమ్మ దబాయిస్తోంది. అంతలోనే ఆ చిలిపి చిలుక పక్కనే మంచంపై నిద్రపోతున్న తన మిత్రుడు పెంపుడు కుక్క అయిన చుల్బుల్ను పిలుస్తుంది. ఆ చుల్బుల్ చిలక మాటలు వినిపించుకోకుండా బెడ్పై హాయిగా నిద్రపోతుంది. అయినా సరేకే చిలక చుల్బుల్ చుల్బుల్ అని ముద్దుగా పిలుస్తూ అందరినీ ఆకట్టుకుంటుంది. कोई मम्मी के बेटे नहीं हो तुम, कोई मम्मी के बच्चे नहीं हो प्यारे प्यारे। मैं बिल्कुल बच्चे नहीं हो जाते प्यारे तुम्हारे। कोई मम्मी के बेटे नहीं है, कोई बेटे नहीं है मम्मी के, कोई बेटे नहीं है। हल्ला कर रहे हैं सुबह से प्यारे बेटे, कोई बेटे नहीं है मेरे, कोई चुलबुल नहीं। चुलबुल मत जाना इसकी तरफ। चुलबुल को कोई फर्क नहीं पड़ रहा है, वो सो रहा आराम से। तू बोलता रहे चुलबुल चुलबुल, नहीं उठेगा चुलबुल। सुन रहा तेरी चुलबुल। चुप हो जाओ बिल्कुल, बिल्कुल मम्मी तुम्हारी नहीं हूं मैं। बोलना भी नहीं मेरा नाम अब। हाँ ठीक है, बुलाओ उसको। कोई सीटी मत मारो, कोई पूटे नहीं है, बिल्कुल नहीं है। कोई प्यारे नहीं हो मेरे, कोई छोटी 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 कुछ नहीं हो तुम। कोई बच्चे नहीं है मम्मी के, अच्छे थे। नौटंकी कहीं का।